야, 아줌마가 닭고기 챙겼는데 삥뜯기게 생겼네 응, 깨끗하네 치즈야, 엄마 어디 갔어? 고슨이 헉 내 가방 큰, 응, 크면 저기여라 치즈야, 닭고기 먹자 지퍼 짠거라, 아줌마야 잠깐만, 여기 치즈, 닭고기 먹을까, 우리? 우리 치즈 또 이쁜 짓해요 치즈야, 이거 뭐야? 헐 헐 치즈야, 아줌마 닭고기 삥뜯겠어 어 치즈야, 아줌마 닭고기 삥뜯겠어 어 먹자, 이거 치즈 아줌마 닭고기 찢어진대 아줌마 닭고기 찢어진대 아줌마 닭고기 찢어진대 아줌마 치즈야, 아줌마 닭고기